นี่คือบริเวณพญาเต่างอย บ้านเต่างอยนะ พุงพญาเต่างอยหม่องนี้ มื้อนี้น้ำหลายได้อมื้อนี้ ตอนแลงวันที่ 26 มื้อนี้น้ำหลายได้อ บริเวณพญาเต่างอยมื้อนี้น้ำมากน้ำหลาย เมื่อคืนนี้ฝนตกแฮงนะ เขตบริเวณอำเภอเต่างอยน้ำฝนตกแฮง ตอนเช้าฝนแฮงได้ ตอนแลงมื้อนี้ก็เริ่มเห็นน้ำหลายได้ น้ำทำท่าสิท่วมบริเวณพญาเต่างอยเบิ่งแล้วนี่ เห็นภาพแต่น้ำนี่ก็ขี้พุงบ่ได้ผม ขี้พุง ขี้พุง น้ำกำลังมานี่ เบิ่งท่าทีละทำท่าสิท่วมพญาเต่างอยครั้งที่สองแล้วเบิ่งแล้วนี่ แต่ทางเทิงพุ้นน้ำเข้านะ ใกล้ๆกับพญาเต่างอยน้ำเข้าไปได้ นี่ก็ภาพตอนแลงของวันที่ 26 แล้วนี่ น้ำมาหลาย มาหลายนะ น้ำหลาย อยู่บริเวณสะพานเหล็ก สะพานข้ามน้ำพุงบ้านเต่างอยลำนึงเลย มีคนมายกยอจะดุ้งอยู่ได้ ภาพคนก็มีนะ คนมายกยอจะดุ้ง น้ำก็สูงขึ้น สูงขึ้นได้นี่ คิดว่าต้องท่วมแน่นอนเบิ่งแล้วนี่ น้ำมันบ่ลด มันเพิ่มกระติกได้น้ำนี่ ฝนตกตอนเช้าได้ มื้อเช้านี่ฝนตกตอนเช้า มันมาหลายตอนแลง หัวแลงมันมาไกลเนาะ มันมาแต่บ่ได้เขื่อนน้ำพุงด้วยน้ำมัน มาทางบางดูกปลาซิวบ่ได้ ฝนตกตอนเช้าเฮ็ดน้ำหลายน้ำมากแล้วนะ นี่ภาพบรรยากาศบริเวณพญาเต่างอย บ้านเต่างอยมื้อนี้ ทำท่าน้ำสิท่วมพญาเต่างอยแล้วเบิ่งแล้วเบิ่งแล้วนะ ถ้าฝนตกซ้ำอีกมื้อแลงคิดว่าท่วมแน่นอนเลยนะ เบิ่งแล้วนะ นี่ภาพบรรยากาศน้ำมาตอนแลง ตอนแลงของวันที่ 26 แล้วคือจุไปได้ เกือบสิเข้ามาทางนี้แหละ เดินบนพญาเต่างอยก็เริ่มสิเข้ามาแล้ว นี่ภาพเหตุการณ์ตอนแลง น้ำกำลังมา น้ำกำลังมา นี่บริเวณพญาเต่างอย บ้านเต่างอยเนี่ย น้ำสูงมาก น้ำสูงหลาย ขี้พุงมันก็หลายเลย น้ำพัดมา นี่แหละครับ บรรยากาศตอนแลงใกล้สิค่ำแล้ว